괜찮은 것 같은데? 깨끗하잖아. 괜찮아. 괜찮은가? 큰 거 왕건이야, 그 전에 또. 괜찮아. 전혀 이상 없어. 커? 우와! 우와! 피대 이리 와, 피대 이리 와, 이리 와. 이리 와, 빨리 와. 피대 빨리 와서 봐줘. 안 잘렸어? 크다. 오, 크다. 오, 뭐야? 오. 아니 뭐야 이거? 멀쩡하니. 뱀 아니야? 우와. 우와, 커. 한번 봐봐. 봐봐. 우와, 이어서. 냄새 괜찮아? 괜찮아. 냄새 안 나는데? 바깥에 나온 거는 비가 와가지고 냄새가 나는데 안에 들어있는 건 이상 없어. 말 그대로 살아있는 거야. 어떤데? 뭐 드라이에 있나 보다. 응? 물 라인에 있나 봐. 어. 그 뭐라 그래가지고. 또 있어? 또 있어? 근데 그럴 줄 알았어. 우와, 우와. 또 강분하다, 강분해. 오. 그러면 그 친구 여기다 놔. 자, 오, 그냥 뭐 하나. 좋은데? 제대로 앉았네 거기. 제대로 라인 탔네. 뭐야 이게? 잘렸어. 큰 거 살 때 기분 좋지. 이거 좋지. 발견했을 때가 제일 좋아. 맞아. 발견했다 발견했다. 응? 캐스 나와? 한 가볼게. 아빠 가볼게. 보자. 얼마나 큰 건데? 캤어? 어디? 잘렸다. 오, 잘린 거야. 에이 잘렸네. 괜찮아. 뭐, 감아야지. 좋은. 감아야 이제 클거 아니야, 그지 여기. 또 있어? 또 있어? 있다. 또 있어? 커? 방분한다. 아빠 한번 보자. 어디? 오, 몇 개 팔아요 집에 하나. 사과 캔다 안 캔다 그러더니. 오늘 저녁거리 막 해가자. 오, 오. 상태 좋은데. 오늘 가라면 니 혼자 다 캐네. 부러워가지고. 너 아직 못 캤냐? 이제 왔는데 뭐. 그 언니 뒤에 똥 쫓아다니면서 캐봐. 안 될 때는 그렇게 해야 돼. 내 인상 나는 거 아니야? 또 있다. 또 있어? 여기. 나도 가보자. 잠깐만. 어디 어디 보자. 엄마가 캐, 엄마가 발견했으니까. 엄마한테? 응. 네 라인인데 엄마가 건드려가지고. 어디? 야.
잡았다. 오 크다. 오. 크다. 오. 오. 가게 너 계속했으면 여기 나오는 건데. 야, 오. 그치? 크네. 또 있다. 또 있어? 이 라인을 파야 돼. 오. 보인다. 이거 좀 작다. 진짜 똥처럼 생겼다 이거. 어. 또 있다. 이거 한입거리네. 진짜 아, 한입거리. 그런 게 맛있어. 이것도 한입거리네. 응. 이거 먹을 수 있나? 아 먹지. 그럼 없어서 먹지 무슨 소리야. 이거? 우리 막둥이는 왔다 갔다. 응, 그래. 다 끝나 보다. 그래. 그 아빠가 갈아주면 되잖아. 그러게. 이렇게 하라고. 어때? 여기 틈도 나올 수 있잖아. 무슨 일이지? 이 라인은. 글씨. 캐기 힘들어서 그래. 그런 데는. 다 여기서 다니다. 옹기종기. 우리는 힘들더라고. 켰어? 당연히 옆에 놓고도 못 봤대요. 촬영되는 거 보니까 현재 7분 지났어. 벌써? 뭐야? 또 나와? 뭐야? 또 강분하다. 장가람이. 내가 있어? 좀 또야 또? 진드기 캐서 그치? 또 강분이다. 강분. 힘들어 너무 힘들어. 작은 거 같은데? 이 작은 거잖아. 아이. 호미로 팠다. 깜짝이야. 이 줄을 잘 섰네 이 줄. 음. 뚝했네? 너무 작아. 뭘 작아? 그게 맛있는 거야. 그런 게. 뭐만 너무 큰 것보다도 그런 게 딱 좀 맛있어. 이거 되지? 막둥이 켰어? 했는데 상처가 다 났어. 어? 내가 씻었어. 어어. 아싸 여기 있다. 어어. 켰어? 나야. 갈까? 나왔다. 가볼까? 응. 어디? 있잖아. 있다. 맞지? 살살 찍었네. 괜찮아. 살살 긁었어. 괜찮아. 괜찮은가 여기? 괜찮아. 금방 찍으면 괜찮아. 우리 막둥이나 보자. 어느 켰나 보자. 잘렸구나 이게 금방요. 금방 잘려서 그래. 요. 잘렸어. 네가 쫓았구나. 이렇게 되는 건데. 붙여. 본드로. 순간 본드로 붙이면 금방 붙어. 우리 막둥이 안 보자. 어휴. 금방 켰네. 우리 식 오늘 저녁거리는 걱정 안 해도 되겠다. 한입거리. 또 켰네. 카레 냄새나? 이거 마스크에서 냄새 나는 거. 아하. 또 있어? 아하. 커? 모르겠어. 지금 얼굴은 보여주네. 커 작어.
잘린 거 아니야? 그냥 보통 크기? 응? 보통 크기. 괜찮네. 금방 잘린 건 상관없어. 잘린 지 오래된 것은 금방 여보, 썩어. 할아버지라도 썩어. 구우면. 하경아. 진짜 한입거리다. 이 땅이 젖어가지고. 오, 컸어? 했다. 오, 우리 막둥이 큰 거 캤네. 한번 보자. 아빠 한번 보자. 아빠 한번 보자. 구경 안 해보자. 이렇게 큰 거 캔 거야? 응. 어우, 잘했네. 에이, 돌인가 보다. 있는 줄 알았더니. 느낌이 있잖아. 봐봐. 느낌 있어? 응. 야. 어. 봐봐. 크다. 오, 크다. 예쁘지? 좋네. 금방 많이 캤는데? 현재 시간 10분 정도 지났거든. 벌써 한 박에서 벌써 채워가네. 우리 잘 캐네. 10분만 더 하면은 10분만 더 해? 10분만 더 하면 우리 가족 식량은 충분하겠다. 느낌 오고. 또 응. 입질. 입질. 보자. 해봐. 어디? 호미를 꼭똑. 오, 호미를 찍었네. 오. 해봐. 엄마 봐봐, 엄마. 또 크지? 이야. 오, 해봐. 크다. 금방 한 바구니 되는데? 까람이 뭐냐? 아주 오기를 부리는구만. 왜 오자마자 손이 안 보인다. 손이 안 보여. 캤잖아. 근데 가격이 캐는 데서 뭐 하는 거? 자꾸 쫓아와. 아니, 캐다 보니까. 막둥이 캐고 난 자리에 엄마 캐고 있네. 까람이 봐라, 신나서 아주. 막 캐네 저기. 그러네. 그런 게 아니 작은 게 그리 맛있어. 이런 게 맛있는 거야. 고구마는 이런 게 상품이야, 상품. 작은 게 하나씩 먹기 좋지. 그래. 호미도 잘라갖고 나는. 도구탑? 응. 인장사? 여기서? 느낌이 안 오네. 딱 느낌이 와야 되는데. 오, 와, 큰 거 캤다, 막둥이. 오. 아빠 이거 가지고 가겠네. 뭐야. 아, 깜짝이야. 아, 깜짝이야. 저 많다. 뱀 나오죠? 야, 아빠 담을게. 야, 뭐야? 오, 왕건이 있다, 왕건이. 우와. 저 가게에서 이쪽으로 가자야지 또. 여기 있습니다. 오늘 많이 캤다. 금방 많이 캤지? 순식간에 이만큼 됐네. 오늘 양식 넘치는데? 엄마 놀래가지고. 나 안 캘라 했는데. 나 뱀인 줄 알고 니가. 뜨개졌네 완전히. 삽으로 캐면 이런 회사에 생겨버려.
어? 이렇게 잘려. 그래. 삽으로 캐면 그러네. 깊이 파야 돼. 인사야. 안 먹어. 안 먹어? 네. 아, 힘들어. 이야, 그래 어? 잘 캐네. 오. 아니, 던져서 저기 아마 야 이게 이런 게 좋은 거야 이렇게. 하다가 좋은 게 아니야. 한국에서 기분은 좋은데? 진짜? 정보랑 나중에. 오. 이거 봐. 와, 진짜 크다. 되게 크다. 아빠 봤어? 야, 진짜 짱돌이네. 생긴 게. 삽으로 캐다 보면 고구마 쓸리는 소리가 또또또또또 아니, 근데 장난하지 왜 마. 잘렸지? 이거 왜 이렇게 잘렸지? 모르겠는데. 저기야, 소미를 지금 그랬네. 뽀얀 거 보니까 살이. 네가 자른 거. 오이구. 오이구. 실하다, 실해. 나 안 나오니까 재미없네. 너무 잘 캐잖아. 나? 예전에 잘 뺐는데 이제 담아줘야지. 벌써 한 바구니 다 돼가. 콩이 내려와. 메리. 그래. 예뻐, 예뻐. 아유, 온몸에 풀이야. 풀씨. 또 있어. 어디? 이야, 잘 간다. 또? 또 나와. 어. 신났어, 얘. 너무 가까이 이렇게 안에 끌고 바람직거리네. 왔었어. 이 나오는 데가 있어. 캐다 보면. 근데 안 나오는 데는 진짜 안 나오거든? 아니, 잡념이 이렇게 돼 있었는데, 이렇게 잘린 거면은, 잘린 노릇인 거 아니야? 이렇게 돼 있었는데. 이건 어때? 일단 담아. 그거네. 딱 그 쪼가리네. 그러네. 정말 들지도 못하겠어. 또 갈렸다. 오, 뭐야? 솜이 갈렸어, 또. 커? 또 있어? 야, 몇 개다, 그게?
그게 부러진 거네. 지금 만든 거. 이거 어떻게 맞췄지? 그래. 이렇게다. 그러네. 붙여. 그래? 너무 죄송합니다. 잘리지 버리고 이게 지나가면서. 또 걸렸다. 우리 사람한테 고구마 오지. 희한하네. 그만 안 해. 고마워. 고막. 오, 그거 좋다. 괜찮아? 그냥 쑥 뽑히는데? 괜찮아? 달려봐. 이거 공겼어. 그건 저기요. 하나도 그래. 아니, 많이 컸다. 컸다. 많이 컸다. 오바도 펴라. 가닥은 채워야지 그래. 이건 벌써 이만큼 찼는데 나와가지고 이거 그럼 캐다 만들지. 우와 뭐야? 엄청 큰거 쳐요. 진짜 참 가보고 와야 되겠네. 길이 되겠네. 어디? 한번 보자. 아니 얼마나 큰 거 캤길래 또 말없이. 야, 옆에다 내려놓기만 한 거지. 우와 한번. 우와 오늘 최고 왕가이 같은데. 제일 크다. 상태 좋은데? 우리 막대 얼굴하고 대봐라. 얼굴이 크나 고구마 크나 해보자. 한테 보자. 비슷해. 이게 더 큰 거 같아 고구마. 와 걔 한 말도 안 하고 캐고 있구만. 또 다 몰려왔네. 그거 하나 말고는 못 봤어. 그래도 야 큰 거 하나. 현재는 네가 1등 같은데. 크기로. 응. 그렇지. 또 누가 캐면 걔도 몰려가잖아. 응. 셉 나니까. 느낌 온다. 와? 응. 이야. 오. 크다 그것도. 들어봐. 누가 캐면은 옆에 있어야 돼. 그래. 응. 옆에가 캐야 돼. 그래 응. 나와. 맞아. 느낌 또 있어. 또 있어? 그 자리에 옆에. 요 오. 진짜로. 신기하지? 응. 진짜 신기하네. 나도 캐면서도. 안 큰다며. 안 캘라 했는지 나오잖아. 여기는 시끄러워서 그래도 여기 와가지고 한몫한다. 이렇게 여기도. 삐약이 거. 이리 와. 나오긴 해. 또 하나 폈네. 왜? 이래. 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 작게. 얼굴 한번 보이죠? 자. 알았어. 다 딱 좋아. 아파.
고양이 한 마리는 어디 가고 없다. 어디 있어요? 멀리 안 가. 붙어 있는 데는 핀 있는 데는 여기 이쪽에 핀 있잖아. 고양이 불러봐라 내한테 오나. 삐아가 일로 와. 삐아가 깨깨깨깨 일로 와. 오잖아. 삐아가 아이고 왔죠. 우리 삐아기 왔어. 삐아가 풀이 그래도 다 떨어졌네. 풀씨 아까 많았는데. 꾸룩꾸룩꾸룩꾸룩꾸룩꾸룩 놀아 놀아. 싹둑이다 저거지. 오케이? 아쉽군. 아쉬워? 나오긴 해 계속. 하면 계속 나오겠지. 힘들어서 그렇지. 한바탕 똥 같은 거 나왔어. 나는 맛동산 같은 거 나왔어. 응? 아이고. 잘 캔다. 크다. 저거 썩었어? 그런 거 아니야? 까만데?